ㄷ 받침을 넣어 글자를 써 봅시다 ㄷ 받침은 ㄷ의 대표음 ㄷ의 ㄷ 소리를 ㄷ을 넣어 읽고 ㄷ 받침을 씁니다 ㄷ 받침을 넣어 글자를 써 봅시다 ㄷ에 ㄷ 소리를 넣어 ㄷ ㄷ에 ㄷ 소리를 넣어 ㄷ ㄷ에 ㄷ 소리를 넣어 ㄷ ㄷ ㄷ ㄷ에 ㄷ 소리를 넣어 ㄷ ㄷ에 ㄷ 소리를 넣어 ㄷ ㄷ ㄷ ㄷ에 ㄷ 소리를 넣어 수에 읏소리를 넣어 유에 읏소리를 넣어 육 주에 읏소리를 넣어 즙 치에 읏소리를 넣어 즙 가에 읏소리를 넣어 갓 터에 읏소리를 넣어 덧 포에 읏소리를 넣어 돛 후에 읏소리를 넣어 후 후 후 후 후 후 후 후